విపరీతమైన దగ్గు కఫంతో ఇబ్బంది పడుతున్నారా? అయితే మీకోసమే ఈ యొక్క అమ్మమ్మల కాలం నాటి చక్కని చిట్కా. శుభ్రం చేసుకున్న అల్లం ముక్కను తీసుకొని దాన్ని చిన్న చిన్న ముక్కలుగా కట్ చేసి అల్లం ముక్కను చక్కగా దంచుకొని దాని నుంచి కుదిరినంత రసాన్ని మనం కలెక్ట్ చేసుకోవాలండి. 1 టీ స్పూన్ అల్లం రసానికి 2 టేబుల్ స్పూన్ల హనీని వేసుకొని దీన్ని సిరప్ లాగా తయారు చేసుకోవాలి. ఈ విధంగా తయారు చేసిన అల్లం హనీ సిరప్ని 5 సంవత్సరాలు దాటిన చిన్నారుల నుంచి ఏ వయసు వారైనా రోజుకి ఉదయం ఒకసారి అలాగే మధ్యాహ్నం ఒకసారి సాయంత్రం ఒకసారి తీసుకుంటే 2 రోజుల్లోనే ఎంతటి మొండి కఫమైనా ఇట్టే తగ్గిపోతుంది. ఇలాంటి చక్కని మరెన్నో ఇంట్రెస్టింగ్ వీడియోస్ కోసం తప్పకుండా మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. తీగ ఉందా? చిన్న తీగ ఉంది, ఘాటుగా ఉందా? బాగుందా? కాఫ్ సిరప్లా ఉందా?